หันงัวจนวิ่งมาจากสี่ด้าน มีโคทึกสีดำสีคล้ายดอกอัญชัน ได้วิ่งมาสี่ทิศจะเอาเขาขวิดกั๋น ส่งเสียงคำรามเสียงดังกึกก้อง งัววิ่งเข้ามาเอาสองต๋าแลส่อง แต่ก็ถอยปิ๊กย้อนบ่จนกั๋นสักกำ พุทธะทำนายป้อพญาบ่เป๋นหยัง แต่จะเกิดเหตุก๋ารณ์ทั่วในโลกหล้า ท้องฟ้าจะมืดมนแต่ฝนบ่ตกมา มืดมืดบดบดฝนจะตกก็จางหาย พื้นแผ่นดินทรายต้นไม้จะต๋ายแห้ง ทำสวนทำนาข้าวกล้าจะต๋ายแล้ง ข้าวนาน้ำแห้งฮ้อนอย่างเปลวไฟ ท้องฟ้ามืดครึ้มแล้วจางห่างหาย น้ำปอบ่ไหล คือปี๋ใหม่แก้ว ปี้น้องภาคกลางจ๋นได้แห่นางแมว ฟันต้นไม้บ่ใหญ่จะออกลูกออกผล พระพุทธองค์ทำนายไว้ปายหน้า ลูกหลานอายุยังบ่เถิง 15 จะดื่มเหล้าเมายาตั้งต๊องตั้งครรภ์ อายุได้ 11 12 13 จะตั้งต๊องตั้งครรภ์ ยังบ่จ้างนุ่งสิ้น เปรียบเหมือนต้นไม้ออกผลต๋ามบนดิน ลูกมีความสุขแม่ตุ๊กข์ลูกบ่สน มาลืมค่าน้ำนม มาลืมนมสองเต้า เลี้ยงหมูเลี้ยงหมามันก็ยังฮักเจ้า เลี้ยงลูกเลี้ยงเต้าซ้ำมาลืมบุญคุณ ลูกมีเงินล้านได้อยู่บ้านหลังสูง แม่ไปขอยืมเงินบ่ได้ไปหลอกไปต้ม คำทำนายแม่ครูไปขอดูดนม งัวเก่าบ่เอาใจ๊ เอางัวใหม่มาเยียะก๋าน ป้อพญาได้ฝันคงสำคัญดังอี้ พระเจ้าทำนายสุบินข้อตี้สี่ คนความฮู้บ่มีเลือกเอามาทำงาน ความฮู้มีน้อยด้อยประสบก๋ารณ์ เอามาเป๋นผู้นำทำงานบ่ใค่ได้ เหมือนงัวบ่เป๋นล้อ ยังบ่ฮู้ขวาซ้าย ทำนายข้อตี้ห้ายิ่งปาน่ากลัว ฝันหันม้านึ่งตั๋วมีปากหัวสองข้าง เหมือนศาลยุติธรรมศักดิ์สิทธิ์เจ้นล้ำ แต่คนทำงานศาลนั้นเป๋นคนบ่ดี หวังแต่สินบนเป๋นคนใจ๋ผิด สินบนตังสองข้าง เปรียบเหมือนม้าสองปาก คนป้อนหญ้าหื้อสองตาง ตัดสินด้วยเงินโดยบ่กั๋วบาปกรรม เฮาจักได้หันตางหน้าดังอั้น ทำนายข้อตี้หก ได้ล้างธาตุทองคำ ธาตุทองแปงล้ำ เอาไปใส่ไปตวง ไปขอสุนัขตั๋วใหญ่ตั๋วหลวง ธาตุตี้เกยหวง สวยงามดังอั้น ไปขอหมาตั๋วหลวง เยี่ยวใส่ธาตุทองคำ ธาตุทองคำบ่ใจ้สังกะสี คือตระกูลบ่ดีจะได้เป๋นหัวหน้า เปรียบเหมือนสุนัขเฒ่าตี้ไร้คุณค่า จะได้ยกขาเยี่ยวใส่ธาตุทองคำ พระองค์ท่านไท้ได้ทำนายฝัน ทุกๆ เหตุก๋ารณ์จะเกิดขึ้นได้ เหมือนธาตุทองคำหื้อสุนัขเยี่ยวใส่ บุรุษรูปงามฟันเจือกยาวแผวตี๋น แม่สุนัขกัดกิ๋นตี้สายเจือกฟัน ทำนายข้อตี้เจ็ด จะเกิดแบบนั้น มีแม่ญิงใจ๋หาญ มีเล่ห์กลมารยา จะโลภเอาเงินทองของสามีกา เป๋นภรรยามีตัณหาหลิ่งลู่ คดโกงเงินผัวเอาไปหนัวหัวจู้ ฝันข้อตี้แปดจะแยกความหมาย มีหม้อโอ่งหลายใบวางไว้หน้าบ้าน มีแม่ญิงป้อจายจ้วยกั๋นขนน้ำ เทลงวันค่ำในหม้อโอ่งแก่นเดียว หม้อโอ่งมีหลายแต๊เขาบ่แลเหลียว ตักใส่โอ่งแก่นเดียว น้ำเต็มเลอ